ล่าสุดนะครับ ได้มีโอกาสไปกราบหลวงปู่เมื่อ 2-3 วันที่แล้วเนาะ แล้วก็ได้เห็นในโซเชียลนะครับ มีคำทำนายหลวงปู่ในเดือนมีนาเนาะทุกคน แล้วก็ใช้วิจารณญาณในการรับชมเอาเด้อนะครับ เห็นอะหยังต่างๆก็ได้นะครับ ต้องฟังจากปากหลวงปู่เพิ่นเว้าเองเด้อนะครับ สิเชื่อหยังก็ตาม แต่ว่าถ้าเฮามองจากธรรมชาติ มองจากครูบาอาจารย์ ดาวเสาร์เปลี่ยนเนาะ ตั้งแต่ 13 กุมภา ศุกร์ 13 นะ ก็เปลี่ยนไปเนาะ หลายสิ่งหลายอย่างมันเปลี่ยนอยู่ตลอดนั่นแหละครับ ถ้าเฮาคิดดีทำดีอยู่ในศีลธรรมนะครับ ศรัทธาหลวงปู่ เฮาก็หมั่นพิจารณาเอา แต่ว่า 3 มีนามันก็ต้องเปลี่ยนอยู่แล้ว เพราะว่าดวงเฮามันก็เปลี่ยนทุกมื้อนั่นแหละ ดังนั้นไผได้เห็นได้ชมเนาะ บ่ว่าอิหยังจะเกิดขึ้นนะ ก็ขอให้ท่องคาถาหลวงปู่เอาไว้ คาถาพลิกชีวิต หรือสายทำบุญ สวดมนต์ไหว้พระนะครับ การตั้งจิตอธิษฐาน อาจารย์คำหลวงโขงก็แนะนำว่าเฮายึดมั่นในพระรัตนตรัย ในคุณงามความดีนั่นแหละนะครับ แล้วก็เอาคำแนะนำของหลวงปู่ หรือคำสอนเพิ่นเนี่ยนะครับ เป็นสติเนาะ เฮาอยู่รอดปลอดภัยแน่นอน สาธุครับทุกคน